అందరికీ నమస్కారం. ఈ దగ్గు చిన్న పిల్లలకు వస్తుంటుంది, పెద్దవాళ్ళకు కూడా వస్తుంది. ఇటీవల కాలంలో ఈ దగ్గు వస్తే తగ్గట్లేదు. ఎందుకంటే యాంటీబయాటిక్స్ మనం విపరీతంగా వాడేసేసరికి పెద్ద వాటికి యాంటీబయాటిక్స్ పనిచేస్తున్నాయి, చిన్న వాటికి అసలు పనిచేయట్లేదు. బాడీ రెసిస్టెన్స్ డెవలప్ చేసేసుకుంటుంది. ఒకప్పుడు దగ్గు వస్తే ఏదో 2-3 రోజులు సతాయించేది, ఇప్పుడు 2-3 వారాలు కాదు కదా, నాకు తెలిసి ఓపిక వచ్చేవాళ్ళు 2-3 సంవత్సరాల నుంచి సఫర్ అయ్యేవాళ్ళు కూడా నాకు తెలుసు. అటువంటి ప్రాబ్లమ్ని, ఆ దగ్గుని మేనేజ్ చేయాలి అంటే ఒక చిన్న రెమెడీ. మీకు తమలపాకులు, అల్లం రసం, తేనె ఈ 3 తీసుకొని మీరు ఈక్వల్ క్వాంటిటీలో తీసుకొని గిన్నెలో వేసి సన్న సెగ మీద వేడి చేస్తూ ఉండండి. నీళ్ళేమి యాడ్ చేయొద్దు. ఇలా చేస్తే అది దాంట్లో ఉన్న వాటర్ ఎవాపరేట్ అయిపోయి పాకంలాగా తయారవుతుంది. ఆ పాకాన్ని మీరు ఒక గాజు బాటిల్లో స్టోర్ చేసి పెట్టుకొని పొద్దున, మధ్యాహ్నం, సాయంత్రం వేడి నీళ్ళ అనుపానంతో తీసుకోవాలి. అంటే ఒక 1/2 స్పూనో 1 స్పూనో నోట్లో వేసుకుని వేడి నీళ్ళతో మింగాలి. ఇలా చేయడం వల్ల మీకు దగ్గు చాలా ఫాస్ట్గా తగ్గుతుంది. గొంతులో ఉన్నటువంటి ఇన్ఫెక్షన్ తగ్గడము, దాంతోపాటు అక్కడ ఉన్నటువంటి డ్రైనెస్ క్లియర్ అవుతుంది, ప్లస్ ఇరిటేషన్ ఇదంతా కూడా పూర్తిగా తగ్గిపోతుంది. మీ పని మీరు చేసుకోవచ్చు. సరేనా? చేస్తారు కదా?